ఫ్రెండ్స్, ఎప్పుడైతే ట్రక్ అనేది అన్‌కంట్రోల్ అయితుందో దాన్ని ఎలా కంట్రోల్ చేస్తారో మనం వీడియోలో చూసుకోవచ్చు. ట్రక్ అన్‌కంట్రోల్ అయినప్పుడు అన్నిటిని గుద్దుకుంటూ ఏది అడ్డం వచ్చినా వెళ్ళిపోతూనే ఉంటుంది. ఫ్రెండ్స్, ఇక్కడ బయట కంట్రీస్‌లో అయితే హైవే పక్కన ఇలా శాండ్ యొక్క సెటప్‌ని అయితే పెడతాడు. ఎప్పుడైతే డ్రైవర్ అన్‌కంట్రోల్ అవుతాడో దాన్ని ట్రక్‌ని అయితే శాండ్ పైకి తీసుకెళ్ళినట్లయితే ఆ యొక్క ఫ్రిక్షన్ వల్ల ఆ బండి అనేది ఆగిపోతుంది. ఆ యొక్క లివర్ సాయంతోనైతే ట్రక్ని అయితే తీసి పక్కన పెడతారు. ఫ్రెండ్స్, వీడియోలో చూసుకోవచ్చు, ఆ యొక్క రోలర్స్ వల్ల వెహికల్స్ని డ్యామేజ్ చేయకుండా ఆపుతుంది.